제가 드디어 페인트칠 마무리 했습니다. 아직 반쪽밖에 안됐지만 그래도 이게 제 결과입니다. 한번 보시겠어요? 제가 지금까지 한다고 칠하고 위에 테이프 다 뜯어냈어요. 2차까지 잘 칠해졌는데 3차에 도장찍고 할 때 좀 엉망이 됐어요. 그래서 그것을 며칠에 거쳐서 조금씩 보수하고 있었거든요. 그래서 이게 최종 마무리입니다. 사진으로는 별로 안 예뻐 보이는데 실제로 보면 예뻐요. 아 제가 문 위에 있는 테이프를 안 뜯어냈군요. 제가 이따가 뜯어야겠어요. 벽면 모서리고요. 왜 이쪽 부분부터 먼저 했냐면요. 칠을 왜 반쪽만 하고 천장부터 칠하는 게 이래 순서인데 왜 벽부터 했냐면요. 아직 가구가 안 들어왔어요. 그래서 지금 칠해진 이 부분에 가구를 넣어야 제 짐이 들어가거든요. 그래서 우선의 일 마무리가 좀 앞뒤 순서가 좀 바뀌긴 했는데 우선 필요한 것부터 해야 돼서 벽면부터 먼저 칠한 겁니다. 우선 여기도 꼭 여기까지만 했어요. 여기까지만 나머지 부분은 좀 더 해야 되는데 일단 여기까지 했어요. 나머지 부분들은 좀 시간을 두고 해도 되기 때문이에요. 그건 조금 한 번 더 자세히 한번 들여다볼까요? 실제로 보면 정말 예뻐요. 근데 사진을 볼 때는 별로 안 뭐 그냥 별로로 보이는데요. 실제로 보면 참 예뻐요. 생기서 보이고 깜찍해요. 제가 봤을 때는 깜찍해요. 한번 보실까요? 예뻐요. 제 눈에는 예뻐요. 제 눈에 안경이에요. 예뻐요. 제가 만족하면 되는 거예요. 저 부분은 저 위에 아직 테이프를 안 뜯었거든요. 왜냐면요. 제 옆쪽으로 좀 더 페인트를 칠해야 돼요. 그래서 그냥 아직 나눴어요. 미완성이죠. 이 부분은 사실은 이제 한쪽 면밖에 안 됐으니까 나머지는 다 완성이에요. 아 이 문에도 제가 테이프 깜빡하고 안 뜯었어요. 아 여러분들께서는 제가 점수 몇 점 주시겠어요? 저는 봤을 때 저는 90점은 줘도 될 것 같아요. 실제로 보면 예쁘다니까요. 정말 예뻐요. 안 믿으시나 본데 실제로 예쁘다니까요. 예뻐요. 전체가 인류적인 모양은 아니에요. 그래도 나름대로 나름대로 각각의 꽃들이 개성은 있어요. 이것이랑 이것 그리고 이것 이렇게 이렇게 여기까지 내가 가장 눈에 띄는 이 부분에 하필이면 꼭 좀 실수를 많이 해요. 그래서 어떡하겠어요. 그래도 나름대로 또 최선을 다했어요. 최선을 다한 거예요. 제가 행동도 그렇고 남들 보기에는 좀 이상한 사람으로 보여요. 근데 저는 제가 하는 부분에서는 저는 그래도 제가 나타나는 제 행동에 결과는 제 나름에는 최선을 다하는 행동이에요. 그것이 아이고 모르겠어요. 이것도 예뻐요. 실제로 보면 예쁘다니깐요. 예뻐요. 예뻐요. 전 세계에서 하나뿐인 거예요. 이 문양은. 오로지 제 집에서만 볼 수 있어요. 아시겠어요? 오리지널 단 하나뿐인 거 우니코 내 몬도 세상에서 하나뿐인 거예요. 핸드메이드 제 손으로 만들었고요. 제 손끝에서 나왔어요. 하나뿐인 문양이에요. 제가 가장 망쳤는 게 바로 이 부분이에요. 사실은 여기 보이시죠? 여기가 사실 이 부분이 제일 눈에 띄는 곳이거든요. 제일 눈길이 많이 가는 부분인데 제일 망쳐났어요. 그래도 제 나름 복구한다고 열심히 했거든요. 사진에는 영상에는 어떻게 나올지 몰라도 이것도 실제로 보면 예뻐요. 그리고 중간에 조금만하게 장미꽃 같아 보이죠? 이렇게 도장을 작게 하나씩 찍었더니 이게 또 포인트가 된 것 같아요. 그런데로 예뻐요. 물론 제 눈에 예쁜 거예요. 네. 그러면 좀 마무리 그런데로 된 것 같습니까? 어때요? 좋으면 좋아요 해주세요. 안녕 쨔오 쨔오 아 손에 크림을 안 발랐어요. 오늘 손은 물을 많이 묻혔거든요. 그래서 손이 좀 더 억세해 보이네요. 아이고 어쩔 수 없어요. 이곳에서 겨울은 특히 제게는 제 손이 많이 그냥 물이 석회성분이 많아서 찬물이 조금만 쓰고 나면 손 이런데 막 갈라져요. 아픈데 그래도 올겨울에는 잘 지나갔어요. 손에 크림을 바르고 있지는 못해요. 끈적거리는 것도 못 참아서 늘상 물건 만지고 손 씻고 손 씻고 이것이 버릇이 돼서 손에 끈적인 게 없어서 크림을 안 발랐더니 손이 더 억세 보여요. 별 얘기를 다 안 해요. 일단은 저는 만족해요. 90점은 줘도 된다 니까요. 제 눈에 안경이고 제가 좋으면 좋은 거예요. 안녕. Ciao. Ciao.